안녕하십니까, 코인킹 곽두팔입니다. 어제 영상에서도 많은 분들이 관심을 가져주셨고 댓글도 작성해 주셨는데요. 우선 조폭 출신 아니고요. 목소리가 많이 비슷한가 봐요. 저 백구님이냐고 물어보시는 분들이 좀 보이더라고요. 우선 전 백구님이 아니고요. 백구님도 유튜브 채널 따로 운영하고 계십니다. 그리고 항상 제 옆에서 매매 열심히 하시고 계시고요. 이 부분 한번 짚고 넘어가겠습니다. 전 백구님 아닙니다. 자, 이제 오늘 영상에선 어제 오늘 새벽 그리고 앞으로도 계속해서 주식 암호화폐 시장에 영향을 줄 수 있는 FOMC에 대해 한번 알아보고, 그리고 어제 언급했던 카바, 자바이트에 대한 대응, 마지막으로 앞으로 코인, 경제 일정들에 대한 공유에 대해 얘기를 한번 해보겠습니다. 오늘 새벽 3시에 FOMC 회의록 공개가 됐습니다. 이 공개된 회의록 내용을 간단하게 요약을 하면 0.5% 금리 인상, 대차 대조표 매월 최대 950억 달러씩 축소, 시장 상황을 보면서 중립적으로 빠른 대응, 이런 내용들이었습니다. 사실 대차 대조표 내용 외에는 이미 그 전부터 계속 언급이 되었던 내용이었습니다. 어제 영상에서 올해 1월, 2월 FOMC 회의록이 진행됐을 때는 하락이 진행되었다고 말씀을 드렸었는데 대응은 잘들 하셨었나요? 아마 새벽에 진행됐기도 했고, 그리고 또 이미 그 전부터 계속해서 조정을 줬기 때문에 제대로 대응 한번 못하신 분들이 계실 거라 생각합니다. 금리 인상에 대한 건 솔직히 작년부터 계속 언급이 되어 왔었고, 선반영이 됐을 법도 한데 왜 이렇게 시장은 반응을 하는지, 참 이 FOMC가 어떻게 진행이 되는 건지 궁금하실 텐데, 우선 FOMC가 뭔지에 대해 설명을 간단하게 하면, FOMC는 연방공개시장위원회로 미국 연방준비제도 이사회 산하에서 공개시장 조작에 관한 정책을 담당하는 위원회입니다. 한국은행의 정책결정기구인 금융통화위원회와 비슷하다 보시면 되고요. 연방준비제도는 흔히 줄여서 우리가 아는 연준이라 하고, 연준의 의장, 멤버는 일부 지역 연방준비은행 총재와 함께 1년에 8번의 정기회의를 진행합니다. 이걸 이제 FOMC 정례회의라고 하고요. 이 회의를 통해서 위험자산이 가장 민감하게 반응하는 기준금리를 이때 결정하고 공표합니다. 그렇기 때문에 연준의 기준금리는 추후 미국 금융정책에 대해 예상할 수 있고, 또 전 세계적으로 영향을 주는 굉장히 중요한 경제 지표로 보고 있습니다. FOMC는 총 12명만 참여가 가능한데 그중 7명은 패드, 이사진 지금 현재 1명은 공석인 상태이고, 이 7명이 고정적인 인원입니다. 그리고 고정적인 인원이 1명 더 있는데 뉴욕 연방은행 총재입니다. 나머지 4명은 각 지역 연방은행 총재들로 순번제로 진행이 되고 있고요. 지금 현재 총 11명의 지역 연방 총재들은 2년에서 3년마다 돌아가며 4명씩 FOMC에 참여하게 되고 있고요. 이미지에서 위에가 이제 지금 현재 위원들, 그리고 아래는 부위원들이라 보시면 됩니다. 올해 2022년 FOMC 투표권 참석자는 세인트루이스 연은 총재, 캔자스시티 연은 총재, 클리블랜드 연은 총재, 보스턴 연은 총재가 있고요. 위 4명의 총재의 연설 또한 굉장히 중요합니다. 왜냐하면 이 연설 안에 포함되어 있는 내용들로 금리에 대한 입장, 그리고 지금 현재 경제 상황을 어떻게 보고 있는지 등을 미리 알 수 있기 때문이고, 또 실제로 투표권을 가지고 있기 때문에 앞으로의 방향성 또한 매매에 적용시켜 어느 정도 대응을 할 수 있기 때문입니다. 물론 이런 매크로에 신경을 쓰지 않는다면 크게 상관이 없지만, 그게 아니라면 이런 일정 체크들은 굉장히 중요합니다. 특히나 이분은 올해 금리 3%까지 올려야 된다고 말하고 있는 사람 중 한 명이고요. 오늘 저녁 10시엔 제임스 블라드, 이 세인트루이스 연은 총재 연설이 있으며, 이분 같은 경우 굉장히 매파적인 성향이 있기 때문에 이번 FOMC 회의록에서도 이미 금리 인상 0.5%, 양적 긴축의 시기와 강도에 대해 언급이 되었지만, 이 제임스 블라드 총재 이외에도 8일 새벽까지 연설이 쭉 있기 때문에 시장에 대한 변동성 영향은 충분히 다시 한번 줄 수 있다고 보고 있습니다. 그래서 매매를 하실 거라면 제가 영상 마지막에 연설 일정을 공유할 테니 그걸 참고해서 매매하시는 걸 추천드리고요. 일정들을 보려면 영상 끝까지 보셔야 확인을 할 수 있습니다. 지금은 시장을 예측해 매매를 하는 것보다 이런 일정이 다 끝나고 난 다음 시장이 어떻게 반응하는지를 확인하고 매매를 해도 늦지 않습니다. 물론 수익은 줄어들 수 있지만 반대로 하락에 대한 리스크는 그만큼 또 감소합니다. 그러니 매매에 대한 기준이 확실하게 잡혀 있다면 그 기준대로 하면 상관이 없지만, 이도저도 아닌 매매를 하고 있다면 수익은 남들보다 적더라도 리스크는 최소화하는 매매를 하는 것을 권장드립니다. 그 다음으로 이제 어제 언급했던 카바입니다. 어제 1차 매수는 시장가로 사도 되지만 FOMC 회의록 일정이 끝난 다음 매수하는 것을 추천드렸었고, 2차 매수는 5,225원, 그리고 손절가는 5,005원을 말씀드렸습니다.
오늘 저가 5,095원이었고 90원 차이로 손절가 도달은 하지 않았고요. 그전 영상을 보고 매매를 하셨다면 지금 수익 구간이니 축하드립니다. 앞으로 카바에 대한 대응은 두 가지로 볼 수 있는데요. 이제 첫 번째로 자신이 만약 공격적인 매매를 한다면 어제 저가였던 손절가 5,005원 혹은 요즘엔 저가를 살짝 깬 다음 다시 말아 올리는 경우들도 있기 때문에 이 손절가에 추가로 최대 마이너스 5% 정도까지 가능성을 열어두고 대응하시면 되고, 두 번째로 자신이 만약 보수적인 매매 성향을 가지고 있다면 지금 현재 수익 구간이니 손절가는 매수가로 변경해 대응하는 것을 추천드립니다. 그래야 손절을 하더라도 리스크 없이 매매를 할 수 있고 또 현금 확보가 되어 한 차례 눌릴 때 다시 매매를 하거나 혹은 또 다른 알트들에 투자를 할 수 있습니다. 이 두 가지 중 자신에게 맞는 매매를 선택해 앞으로 카바코인에 대한 대응은 하면 될 것 같습니다. 그리고 잡 알트 같은 경우 오늘 많이 올라와 줬습니다. 전체적으로 다 오르긴 했지만 그래도 제 영상을 보고 주봉상 저번 주 저가를 깨지 않고 5일선 부근 혹은 터치 후 지지해 주는 걸 확인한 다음 매매를 했다면 충분히 수익을 볼 수 있는 구간이었고요. 지금 자바이트 주봉을 한번 전체적으로 보면 리퍼리움, 스토맥스, 제로엑스 모두 다 주봉상 5일선을 터치한 다음 혹은 부근에서 무너지지 않고 지지받은 상태에서 말아 올렸고, 현재 수익 구간이라면 우선 일부 비중 매도 후에 나머지 물량은 계속해서 들고 가는 것을 추천드립니다. 그 다음 대응은 현재 수익 구간이고 주봉상 이번 주 저가를 깨지 않는 기준으로 접근을 해야 하고, 만약 이번 주 주봉 저가를 깨지 않는다면 이제는 5일선과 21선 골든 크로스로 이어지기 때문에 추가 상승이 나올 확률이 높습니다. 그래도 지금 현재 시장의 특성상 위아래 변동성이 크기 때문에 하락에 대한 관점 열어둬야 하고요. 수익 본 게 다시 본전으로 될 수 있기 때문에 지금이라도 일부 비중은 익절하고 나머지 비중으로 홀딩을 하면서 대응하시는 걸 추천드립니다. 이제 준비한 내용은 여기까지였고, 아까 말했던 각 지역 여는 총재들 연설 일정은 이제 영상을 찍으면서 제가 생각을 해봤는데 말로 하는 것보다는 유튜브 커뮤니티에 텍스트로 남겨놓는 것이 이제 구독자분들이 보시기엔 더 편하실 것 같아 이 부분 정리해서 제가 커뮤니티에 공유해 놓겠습니다. 시청해 주셔서 감사하고 코인킹 곽두팔이었습니다. 내일 다시 좋은 내용 가지고 찾아뵙겠습니다.